平安，大家看，平安。那个巴鲁泽在阿内派，kita bukan cai tapi sama anda mak bacakan tu tahu. Dan mak nak buat mak tu kalau jual itu minta， 也上帝悦纳每一个人心灵诚实的敬拜。你现在的对待巴鲁泽，我安静我的心。你们要赞美耶和华，向耶和华唱新歌，在圣灵的会中赞美他。Ipahmer tu tapang, arumahil tu pangluhay abrahil, apahmer tu tapang. Pahmer jingrai, kasakupuan no serinay inaulan ingrat.唱绿色小本289首，我要建立一群大能之灵，你把乱不管吗？奇妙的主上帝，我们献上感谢。虽然有疫情，但是让更远的弟兄姊妹们透过视讯，也能够跟部落的长者、爸爸妈妈、阿公阿妈一起来敬拜主。何等荣耀的时刻献给上帝，何等恩典的时刻，我们一起领受。愿主圣灵充满在每一个人的生命里面，无论弟兄姊妹在哪里，就在那一个地方体验感受主圣灵的同在。也求主耶稣你的宝血来遮盖我们每一个人，洁净我们在过去所犯的过犯，好让我们还能够在主的面前献上我们的敬拜，蒙上帝的悦纳。凡弟兄姊妹们心里所求所想的，无论是身体的病痛，无论是经济上的重担，也或者是家庭的困扰，相信上帝你都知道，你会一步一步的带领，让每一个孩子们以及阿公阿嬷不断的去经历上帝满满的带领跟恩典。将时间分别为圣给您，愿您悦纳我们今天的敬拜，奉耶稣的名祷告，阿门。恭读上帝的话语，我们请以幼师长老来读上帝的话语。
我们一同来攻读上帝的话语。我不容易感受去读形象。你们要赞美耶和华，我的心啊，也要赞美耶和华。哈利路亚！阿希穆哈瓦古，你大汉那基础就当当。第2节，我一生要赞美耶和华，我还活着的时候要歌颂我的神。ini ika uliku aku ubabahmat kabuntukapan kahatulas ulip aku umahiu bahma kabutu kawas aku. Amin. Amen. 平安，这里要站。平安。我来跟你打你阿罗尼亚，今天要领受的是赞美耶和华，把很多一定专案上来一动。你看，这个是按照我把那跟你打，那你那个单带ayau kini kasamiara, mami arau kita nak ni masjid tu kopi sungai nomor lain。过去我们曾经有接受特色教会整个重谷期的采访。目前已经剪辑完成，大家趁这个时候能够在视讯一起来谦卑领受上帝的带领。那我要以诗篇146篇这个赞美诗先勉励大家，在这里不能滴滴在tapi banyak ulama在niat hal burung上来，不单单是自己，众人也要赞美耶和华。而且定义说，要在还活的时候，一生赞美歌颂主。哈利路亚！我们后面可以把那都大棒多嘛上来，你把那更紧张。为什么要赞美呢？因为他是创造万物的主，还有为你预备永恒生命以及今生今世的主。Upatala ay cinta tu ulit nilita atau misalnya ay tu po lo yung kakarin atakan. Tumahan sisi ay kay cinta ang palwa itu makpi ay ang cai pasang sa ay atang sa， 而且他是那一位乐意扶助受欺压的孤弱的人，因此他配受一切的赞美。Maka tulungan cinta pahamkan。待会我们要观赏重谷期的短版的影片，已经在 YouTube 了。但我要先说一些感谢的话。你阿拉要够给大，你阿拉一够。谢谢整个重谷期的教会协助拍摄，包括复兴、德高、法亚拜、道业、三里这一个特色教会是属于众教会的。那在参与的人员当中，有灰金传道，还有瑞营的诗班群、各教会的长子以及弟兄姊妹们，还有文件站的人员，所有配合的人员，我们都感谢。Aray itu kasapyokai atau polong di suberai di sama ay di kaputai atau di sungai ay itu nak semua itu pakaian kekinian ulama。特别感谢公报社记者杨其勇记者，请他不上来亚裔，你相信你属于哪？罗马上够，你安排亚努收该你大总会特别选定我们众古7个教会，我们也感谢他们。我们不用去跟钱，就可以留下整个我们所走过的路程。那当然，最后是我们要把一切的荣耀都归于主。Satu usaha itu nangan lama. Nilakatan disemakan usaha akhir kita lama itu. Saka ni arau kita mulai kuansang. Amen.
我是把整个区都当成是自己的牧区了哦，整个，那也是这样被学习被教导的那样。那我大概是在33岁、34岁的时候，也感觉上了，个人感觉是被呼召了。那被呼召就去念玉山神学院，那念完玉山神学院就开始牧会。那之前我是在跑船的，当船员，然后先从成功的小港教会牧会2年，那因为是支会，没有办法升堂会，没办法升牧，就调到这个地方来。那2年之后就在这里升当牧师那样。那前后在德高教会大概8年，那8年之后就稍微停了一小段的时间，大概停了3年到4年的时间。然后再到瑞园教会当这个那边的第1任的牧师那样，因为瑞园教会升堂会了，那升堂会我就在那边当他们第1任的牧师那样。kasih sayang jalanan. Lumiraw kita, mimat kita, mahra kita lumateo. Mahmud tamram, natalahak ko palucok ng rananay. Hati ni kami libahak sanay ito. 有弟兄团契，也有松年是比较偏向于这个探访的部分，他们几个会主动，有时候会邀请我那样。那弟兄会他们已经有排行程了嘛，就陪着他们就完成既定的行程。那弟兄会今年还比较可以看得到比较多的他们的工作的成果啦。也可能是会长比较主动积极，那我们就陪着他这样。我们排每个月的行程这样子，我们这个要完成什么事？比如说那个5月份我们祷告山的部分去那个步道弄好，那整个祷告山弄好。那6月份做花园那样，7月份漂流木之礼呀之类的，8月份做什么绑台啊，9月份之类的啦，他们有定，然后我们就去完成这些工作这样子。那妇女会，我没有带妇女会，那妇女会自己在 run 这样。Paman yang ikakarian paturut tukang tutaong ipisanan raw sa topi Christmasan itopi kupalucak niyang nakalimapan kami mamiliyaw sa atin ihakal ito. Ito 纪念你在我们生命当中所带领的一切，透过主耶稣，我们纪念他的降生，带来永恒的生命。阿门。君向天赐阿门。你们听众牧师的祷告。到苦中担当紧紧耶稣，必享安息，必得满足，本即渴慕意，若寻求耶稣，必享安全，必得饱足。Paman yang ikakarian, sayaw kami ang misunod sa makinig na 定睛看耶稣，
在每年我们会出去，在圣诞节的时候报佳音到各个文件站。那平常时候，那是我个人会过去。那因为我会弹乌克丽丽嘛，这个媒介就这个桥梁就搭起来了。那我又比较好讲话嘛，那好讲，所谓的好讲话，我们不是计较一些名利的部分，当志工也都 OK 的。那他们愿意请我，我就过去这样子。那或者是我就主动来教他们这样子，他们也希望。那再加上我们的长者过去，那不让文件站更活络起来。那我们也有比较好的，其实教会的信徒都比较起来啦，那个良善很多啊，好的东西会让他们看见那样，所以就有机会传福音这样子。从儿童主日学到青少年，大概目前有2位。我们的老师的部分，其实就是他会轮值，我自己也是轮值下去一个月大概2次，然后其他就我们的司琴执事也要下去轮值这样子。那青少年的话，我们就目前没有特别的一个青少年团契的部分，他就是我可能用的比较方式就是他来参加主日学，然后偶尔我可能办个活动，或者是中会的那个青少年的活动，我们就是会再招聚他们这样子。这里中指，节奏有没有那个？哎妈，节奏，蹦蹦掐掐蹦掐，蹦掐掐蹦蹦蹦掐，咿呀那咿呀嘿。这个部分是我们的花式哦，1、2，左边，M I， 1、2、3，来，有一有一言，有一有音，哦呀，好，有一有一言，有一有音，哦呀，好，请稳坐。第1年的年底结束，我就想说我们来做一个教会社区的儿童周末营这样子。对，那因为国小生他们其实在附近嘛，来来回回。那这学校的规模不大，所以其实他们也一个拉一个。然后学校老师过去也跟这个教会的合作也是比较正向的，所以他们也愿意帮我们就是招募儿童营的同学这样子。然后虽然人数不多，然后但是孩子来这里是开心喜乐的。那之前我们有做周末营，那学校也很帮助，因为之前关系都很好，那也知道我们这边很开放，也很喜欢小朋友，那所以学校会鼓励小朋友，甚至帮我们传道主动做这个家长意愿的那个填写表格，学生带回去再带回来，大概就可以知道有几个学生这样，15个到20个这样。
这个部落信徒人数大概5户，5户，那就做礼拜大概只有5个人那样。比较好的是他们的年岁大概在40岁、50岁、60岁，那上一代大概都走光了，所以这40、50岁看起来应该还可以再撑个20-30年，就不至于关闭。我是这样想啊，但当然还有下一代好好去经营也永续嘛。那我是这边的小会议长，那礼拜4晚上有祈祷会，礼拜天早上8点9我们在这边主日礼拜，然后就再回到这个我自己的教会里面来牧会这样子。那所以这间教会应该来讲还是很有机会了。复兴教会的阿美族名字叫做吉瓜爱，吉瓜爱。那这间教会大概也是应该50、60年都有了啦。到我过来之前，前3年大概聚会人数大概在15个到20个。那这很长一段时间还好，有几个长老愿意委身在这边，就是长老撑着。那一个是办赵妹长老，那还有陈希妹的家庭，他们就守住这一间教会，那聚会就一起来聚会那样子。那一直到他们聘我的时候，跟复兴教会一起来聘我们，那就陪着他们这个礼拜，还有祈祷会，还有家庭礼拜那样子。然后那是我自己觉得啦，就带着他们乌克丽丽唱歌做礼拜那样子，然后就渐渐的就在信仰上就稳定下来了。那成长到差不多25个人这样子，因为很多的教会都来关心，那来关心的就把它纳入自己的教派，所以就一直不断的改名字，三里福音教会、基督教三里教会，就把长老教会都给改做。那当然也是我们要反省的部分了。那现在比较大的问题是土地的问题，那土地的问题要去深入了解，到底是谁的那样。前几年有来协助丈量他的屋顶，韦雷牧师跟我还有那在应该是莫拉克风灾，那当初也说好可以换屋顶，因为我最担心的是屋顶一垮下来就没了，然后怪手一挖就没了，从此以后这里就没有教会了。但是那后来不晓得是怎么去协调，怎么去跟他们沟通的，那跟协调的部分可能有一些落差，就没有办法帮他们翻新这样子，很可惜。那我们要努力的是继续维持聚会，哪怕是在外面有聚会，代表有人在使用，那有人在使用，代表未来还可以更进一步再把它翻新一下，不用翻建。来这边祷告会，然后擦油漆就很漂亮了。那有机会再翻新那个屋顶，那最少20-30年就不会垮下来。这是我自己的看见，也是来协助这间教会。那也难为他们呢，守住这间教会一直到现在，真的很不容易。那我只在这边当过他们小会议长，那当小会议长就会安排自己的时间，晚上的时候就会过来带他们祈祷会。那下午的时候或有时候有空，就会带他们这边的主日学小朋友。那时候小朋友还蛮多，现在都读大学了，那都大部分都离开这个部落了。那这间教会目前聚会人数大概7个，那7个是有一个长老陈金文长老顶将，那他来撑着这间教会。当然也有小会长，不过小会长都是在圣礼点的时候才过来嘛，自己有自己的小会。那目前就7个人，整个部落不大，但是这个部落虽然小小的，很奇妙的是，上帝还是把这个教会设立在这里，十字架让部落起码还看得到十字架，也觉得有救恩的部分。那这是比较辛苦的是，这里都比较年长，那长老就撑着那样。
那长老有时候也会语重心长，所谓的语重心长，我怎么好像也没有办法让部落的人完全都来教会那样，到底哪里的状况那样？那什么状况我们不知道上帝的旨意，但是我们知道是部落还有这间教会，还有机会，还有希望这样子。那所以如果有人愿意委身哈，其实只要有人委身在部落里面，我相信教会都有机会，都可以再发展这样子。那问题是我们东美中会45间，那传道人大概就21、2个这样子，所以有一半以上大概都没有牧者。那这20-30年来，因为没有牧者，所以小型教会就永远都小型，一点机会都没有，它根本就起不来了。那现在整个长老教会，听说还有空白签那样的，那空白签没有地方牧会，那就直接派到这边来嘛。那有机会在起码这2-3年还可以，训练或者是能够带给部落一些盼望那样。总会又不是没有钱哦，总会那么多钱，就怕人没有人这样子。那我是期待只要有人教会就有机会发展，甚至于起码在这个教育的部分，在生根的部分可以帮助到部落，也让他们很高兴来敬拜上帝这样子。这个小小的教会，真是感谢上帝，还能够在部落里面有十字架这样。我就是担心，不爸爸很那个，不不当爸爸爸爸，马达都中间那爸那个，哈利路亚，阿那因公义哈，阿扎嘎基耶萨。Mari ketika ni arau itu dibaca kita kesakrit luama itu rumah itu tadi 142首赞美，我们要来唱142首。我要向耶和华歌唱，还活的时候，我们向耶和华歌唱。Oleh sebab itu, rumah dia hari ini satu saya mesti sakit, oleh kuaman di tangan. Ahara koto tapa, toma tore kokarako, ahore stato. Ira utai kusina ni,
归于主，要承受耶和华，你们要赞美耶和华。好了，你啊，阿妹，阿妹，有乜嘢唔記得？我反對你打到過嗎？唔係到。Pagkat kata kita itulah Muhammad Muhammad minta itu pakai mintai napolusuan kami arai kami kansia 奉献我们来唱240首奉献祷告，我们请佑都长老做奉献的祷告。Ni tolong kita wamai keperayaan tatamanai awas di kansia kami padipun tumiso pupuri no iturai ditaungai apa di keperayaan pemana kami ama pintu ini akal petumas nuhifung ipaangi paroro ini pinauran pasorin kami anu kami itu pasokindai kami pemana kami marau kami ikaw rela mapariada yang disuku korupsi dunia, maka mengubah air kami disuruh sen pulang korupsi. Ini bagi kaya yang disuruh halama, kami tahu macam ni nak arah untuk TV, nanti ini soci, jadi itu halama, saya tulis kisah, kami dipot ini tamiadan, nak air pakai ini suci dalam kuali orang, serai sekami halama, kami air kita saya dunia. Kalau tu ini saya ayah hai dunia kau ila penerima kira kita lancar kita sama kumika bias ansai orang ini orang dunia nawan air suatu ini dikarira kira suapa nama sekarang air dunia ada yang kaya Indonesia ada yang ramai kira sama namun soal saya kak asal bacakan kira ini isuanan dan lewat maaf bukan dunia soal saya isu ada jawab paisu namu atau paisi kira kalau cerita mo sa kiso sa kawama at saka kami ko naparutsaan sa ingaka mananay ama kami ko saka ayaw ng kiyong kay saka maulah kami at saka pagnadan kawama iikur ano paro tulungan ano tayo na tulong kapangay ano pinalubat tulungan upang nadan sa kawama na kay mamukay suami palmer pitangay sa nasa kupasyahin mamamikay sa kami tulungan Kemudian bila sa Parlimen Indonesia sa kinaagiwaan sa Parlimen sa tulong sa kinakuripan ng isang kulipator kajian kultur akan ini yang hanya dengan tapang si Yesus Kristus ang turun. Amen. Hukum tangkap. Hukum menikah. Katulunan itu minta kecilipungan iman ini cakap ini so kita titik soci amilihan tinakun kita cariakan hal matai kamau satu ko cima-cima semua lain ikan awalnya tak kutiran minta kecikocau masasak dan di rumah tui dan memang air cikocau sama
itu tu hakam ain direm. Saya kata Ustaz, cuma orang yang ai saya akan minta tolong ada minta jadi cuaman tu saya ngayau direm nak. Saya kata kalau upi panai yang tu malingasai di mati ni. Tolong minta korumi ka orang tu mei cici nanai rapu ngala laki kami bangai tu papanayan hanta puama. Saya kasukan turun yang nyasip kita tu pam cara itu kan. Orang kita di Korinto saya wai sabacai Jepang. Itu di sang Jepang kita dibaca takut di tangan mami kita turun yang mitengin nyasip kita tu suan puama itu. Tahu itu betul sila alih hai ulah tu saya kan patala Muhammad di kanan. Curi bangsian在接近木的白了不是在举罗经义也就去举林建明牧师举张佳佳老师都举杨桂妹会长感恩贡献举陈胜梅林以恩林金妹张正雄李昌兴波隆的民众不在150,500只在5 sekut nanai nak kita di cuaman hakam ai lutaya minta kini kiokai atau direng itu kita Padahal tak usah apa minta itu mewakil kita di sampai 33首颂龙大家起立来唱333首愿上帝亲自祝福每一个听你话语以及他的家人，更愿主耶稣基督丰盛的慈爱、医治的大能，在每一个人的身上，特别是在疫情的时代里，主耶稣你眷顾每一个弟兄姊妹，更愿圣灵的平安、喜乐与感动，常与众人同在。从今时直到永永远远，阿门。好，非常谢谢少学青年有长老还有5个长老，平安，平安。